45，熱。天時十分熱，當想食冰。46，軟。 粢粑當軟，當好食。 47，危險。這頭路當危險，你敢還愛做？48，安全。騎車仔愛記得戴安全帽，注意安全。49，白。白色。50，肥。 這豬肉當肥，阿爸還毋好。恁久無看著佢，有較肥咧。阿姆用肥湯搵菜頭。 51，平。這片个路較平。52， 青。青草，青天白日。 53，細。管仔忒細，拿較大隻个來。54，色。豬肝色，水紅色。55，少。這站仔賺較少，愛較省兜仔。56，燒。這滾水當燒，愛歕歕仔正食。頭擺人燒樵煮飯。